އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރަމަޟާން މަސް ނިމި، އަންނަ އަހަރުގެ ރަމަޟާން މަހަށް އަޅުގަނޑުމެން އިންތިޒާރު ކުރަމުން ދާ ހިނދު ހަނދާން ބަހައްޓަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައިން. އެއީ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ކުރަމުންދިޔަ އަޅުކަންތައް ކުރުންމަތީ ދެމިތިބުން. މިކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އަދި ރުއްސެވުން އަޅުގަނޑުމެންނަށް ލިބިދާނެ ކަމެއް. ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގަ ފަރުޟު އަޅުކަންތަކުގެ އިތުރަށް ސުންނަތް އަޅުކަންތައް ކުރުންމަތީ ދެމިތިބޭ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމަށް ޤުދުސީ ޙަދީޘެއްގަވޭ. މި ޙަދީޘްގަ ވަނީ، "ما زال عبدي يتقرب إلي بالنوافل حتى أحبه." ޤުދުސީ ޙަދީޘަކީ މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދޫފުޅުން އައި ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު. މިގޮތުން މި ވަޙީ ބަސްފުޅުގަ މި ވަނީ، މާނައިގަ ވަނީ، ތިމަން އިލާހުގެ އަޅާ، ތިމަން އިލާހު ކުއްތަންވުމުގަ، ސުންނަތް އަޅުކަންތައް ކުރުމުގަ ދެމި ހުރިހާ ހިނދަކު، ތިމަން އިލާހު އެ އަޅާ ދެކެ ލޯބިވެ ވޮޑިގަންނަވާ ހުށީމޭ. އެހެންކަމުން، ފަރުޟު ނަމާދުތަކާ އެހެނިހެން ވެސް ފަރުޟު އަޅުކަންތައް އިތުރަށް އަޅުގަނޑުމެން ސުންނަތް އަޅުކަންތައް އޭގެ ތެރޭގަ ވިތުރި ނަމާދު، ނުވަތަ ޟުޙާ ނަމާދު، ނުވަތަ ޞަދަޤާތް ދިނުން، ނުވަތަ ސުންނަތް ރޯދަތައް ކުރުންމަތީ ދެމިތިބެން ޖެހޭނެ. މިގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާކަމުގަ ވަނީނަމަ، އަންނަ ރަމަޟާން މަސް އަންނަ ހިނދު އަޅުގަނޑުމެން ތިބޭނީ ހަމަ އަންނަ ރަމަޟާން މަހަށް ވެސް ތައްޔާރުވެފަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އަދި ރުއްސެވުން ލިބިފައިވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާނެ. وآخر دعوانا أن الحمد لله رب العالمين.